އަދި މީ ނޫނަތޮޅު ލަންދޫ. މާލެއިން ފުރައިގެން ފްލައިޓުގަ މާފަރަށް 40 މިނެޓުން އާދެވޭނެ. އަދި މާފަރު މިހިސާބަށް އަންނަ ގާތްގަނޑަކަށް 5 މިނެޓު ނޫނީ 7 މިނެޓަށް ވަރު މި ހޭދަވޭނެ. އެހެންވީމަ ދަތުރު ފަތުރަށް ބަލާއިރުގަ ވަރަށް ފަސޭހައިން އާދެވޭނެ ގޮތަށް އާދެވޭ ހިސާބެއްގަ ދަތުރުފަތުރުގެ ނިޒާމް ހަމަޖެހިފައި ރަށެއްގެ ގޮތުގަ ލަންދޫ ފާހަގަކުރަނީ. ލޯންޗް ފަހަރު ވެސް ހަމަ ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް ލޯންޗް ފަހަރުގެ ދަތުރުތައް މާލެއާ ދޭތެރޭގަ އެބައޮތް. އެހެންކަމުން ދަތުރުފަތުރަށް ބަލާއިރުގަ އެއްވެސް ހުރަހެއް ނެތް. ވަރަށް ހިތްގައިމު ރަށެއް، ރީތި ރަށެއް. ހަމައެއާއެކީގަ ފާހަގަކޮށްލަން ޖެހެނީ މިހާރު މި ރަށުގެ އަޑު ގަދަވެގެން މިދިޔައީ މި ރަށުގެ ޒުވާނުން އިސްވެ ހެދި އަދި ކުޅިދޮށު ޕާކު، ނޭޗަ ޕާކު، ޤުދުރަތީ ވަރަށް ހިތްގައިމު ސަރަހައްދެއްގަ ހެދި މި ޕާކު، މި ޕާކު ބަލާލަން ޒިޔާރަތްކުރުމުގެ ދައުވަތު އަޅުގަނޑު މީގެ ކުރިން ވެސް އެކި ގޮތްގޮތަށް އެކި ކަންކޮޅުތަކުގަ ތިބި އަޅުގަނޑުގެ ހާއްސަ ގޮތެއްގަ ރައްޓެހިންނަށް ވާނީ ދީފަ. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރަނީ މި ޕްރޮގްރާމަށް ފަހުގަ ނޫނީ އަޅުގަނޑާ އެކީގަ ތިބޭފުޅުން ތި ހޭދަކޮށްލާ ގާތްގަނޑަކަށް 5 ވަރަކަށް މިނެޓަށް ފަހުގަ ތިބޭފުޅުންނަށް އެނގޭނެ ހަމަ ހަގީގަތުގަވެސް މި ޒިޔާރަތްކޮށްލަން ޖެހޭ ތަނެއްކަން، މި އަހަރުގެ ތެރޭގަ 2021 ވަނަ އަހަރު ލަންދުއަށް ޒިޔާރަތްކޮށްލަން މަޖުބޫރުވާނެކަން. އާދެ، މި ރަށަށް އަރައިގެން އަންނައިރުގަ ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ ފުރަތަމަ ބަނދަރާ ހިސާބުން ފެށިގެން ބީޗު ސަރަހައްދުން މިތަނަށް މި އަންނަނީ. ރަށުތެރެއަށް ކޮންމެހެން ދާކަށް ނުޖެހޭނެކަން. މިގޮތަށް ބަލާއިރު ވަރަށް ހިތްގައިމު ސަރަހައްދެއް ގޮތުގަ ފާހަގަކުރަނީ. ކުޅިދޮށު ޕާކު ސަރަހައްދަށް ވަދެގެން އަންނައިރުގަ މީރި ހަމަ ވަށައިގެން ކުޑަކުދިންނަށް ހާއްސަ ގޮތެއްގަ ތައްޔާރުކޮށްފަ ހުރި އުނދޯލިބައިތައް ހުރިކަން ފާހަގަކޮށްލަން. ވަރަށް ހިތްގައިމު ނަންބޯޑެއް މިތަނުގަ ބެހެއްޓިފަ މިހިރީވެސް. ޒުވާނުންގެ ސައްތައިން ސައްތަ މަސައްކަތް، ކޮންމެސް ވަރަކަށް ދުވަސްވީ މީހުން މަސައްކަތުގަ ބައިވެރި. ޖުމްލަ ގޮތެއްގަ އެކި ގޮތްގޮތަށް އެކި ސިފަސިފައިގެ މީހުން މަސައްކަތުގަ ބައިވެރިކަން ފާހަގަކޮށްލަން. ވަދެގެން ދާއިރުގަ މިއޮތީ ހަމަ މުޅިންވެސް ގަސްތައް. އެންމެ ހިތްގައިމު ކަމަކީ ފަށާ ސަރަހައްދަށް ބަލާއިރުގަވެސް އަޅުގަނޑު ހަމަ ފަހަތުން ބަލާލީމަ ފާހަގަކުރެވޭނެ ހަމަ ދެފަރާތުން ބެދިފަ މިއޮތީ ގަސްތައް. ގަސްތަކުގެ ތެރެއިން ވަދެގެން ދިޔުމާ އެކީ ފުރުސަތު ލިބޭތީވެ ޤުދުރަތީ ހިތްގައިމުކަން ހަމަ ވަރަށް ރަނގަޅަށް ފާހަގަކުރެވިގެން ދޭ. އާދެ، ޤުދުރަތީ މި ހިތްގައިމުކަން އިތުރަށް ހަމަ ފުރިހަމަވެގެން ދަނީ އަޅުގަނޑު ގަބޫލުކުރާ ހިތްވަނީ މިތަނުގެ ވަށައިގެން މުޅި ސަރަހައްދަކީ ވެސް ޗަކަ ބިން ހިމެނޭ ސަރަހައްދެއް. އާދެ، ކުޅީގެ ހިމެނޭ ސަރަހައްދެއް. ވަށައިގެން ބިޔަ ބޮޑެތި ގަސްތައް އެބައި. ވަރަށް ހިތްގައިމު ސަރަހައްދެއް. މިތަނުގެ ހަގީގަތުގަ ފުރިހަމަކަން ވަޒަން ކުރެވިގެން މިދަނީ ނޫނީ އިހްސާސް ކުރެވިގެން މިދަނީ މިތަނުގެ ވަށައިގެންވާ ގުދުރަތީ ހިތްގައިމުކަމާ އެކީގަ. މިތަން ހަދާފައި ގޮތަށް ބަލާއިރުގަ ފާހަގަކޮށްލަން ގާތްގަނޑަކަށް ތިން ދިމާލަކަށް ދެވޭ ގޮތަށް މިއޮތީ. އެންމެ ފުރަތަމަ ވަދެގެން އައިއިރުގަ ފަހި ބުރު، ނަންތައް ވެސް ފާހަގަކޮށްލަން ވަރަށް ދިވެހިވަންތަ ނަންތަކެއް މިތަނަށް ދެވިފަ މިއޮތީ. ފަހި ބުރު، އަޅުގަނޑު ފަހި ބުރަށް މިވަގުތު ވެސް ހަމަ ކޮންމެސް ވަރަކަށް ރަށުން ބޭރުގެ މެހެމާނުން ޒިޔާރަތްކޮށް މިތަނުގަ ތިބިކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ވަށައިގެން މިއާ ގަސްތަކާ އެކީގަ މިތަނަކީ ވެސް ހަމަ އަޅުގަނޑަށް މީގެ ކުރިން ފެނިފަ ހުރި އެހެން ޕާކްތަކުން ނުފެންނަ ކަހަލަ ގޮތަކަށް ޑިޒައިނެއް މިތަނުގަ ތައްޔާރު ކުރެވިފައިކަން ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އާދެ، މި މަސައްކަތް ކުރިއަށް ދިޔައިރުގަ މި މަސައްކަތުގަ އެންމެ އިސްކޮށް ހަރަކާތްތެރި އެއްފަރާތަކީ ހާއްސަ ގޮތެއްގަ ޒުވާނުން ލީޑު ކުރުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރި އެއްފަރާތަކީ ލައިބު. ދެން ލައިބާ އެކީގަ ހަމަ ހުރިހާ ޒުވާނުން ވެސް ހަމަ މަސައްކަތުގަ ހަމަ އެއްހަމައެއްގަ މަސައްކަތް ކުރިކަން ފާހަގަކޮށްލަން. ލައިބު، ކިހިނެއްބާ މި މަސައްކަތް އަސްލުގަ މި އިސްނެގުން ނޫނިޔާ މި މަސައްކަތް ފެށިގެން އައުން މި؟ މި އަސްލު އަޅުގަނޑުމެން މިކަމަށް އިސްނެގީ މި ލަންދުއަކީ ހަމަ މި ޗަކަބިމާ މިކަހަލަ ގުދުރަތީ މުއްސަނދިކަން ލިބިފަ ހުރި ކުޅިތައް ކަމުގެ މައްޗަށް ބިނާވެގެންވާ ރަށެއް. ދެން ހަމަ މިކޮޅަށް އައިސް ވާގެ އަޅުގަނޑުމެން ނިންމީ މި އެބަ ޖެހެޔޭ އަޅުގަނޑުމެން ވެސް މި ރަށަށް ވެސް ހަމަ ލޯކަލް ޓޫރިޒަމް ގެންނަން، ގިނަ ކުދިންތަކަށް މި ވަޒީފާ ފުރުސަތުތައް ހޯދަން. ހަމަ އެ ގޮތުގެ މަތިން ހަމަ މި އޭގެ ބިންގާއިން އަސްލު މި އެޅިގެން މިދިޔައީ. މަސައްކަތުގެ ބައިވެރިން ކިހާ ވަރަކަށް، އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ދެމަހެއްހާ ދުވަހުގެ ތެރޭގަ މިތަން ނިމުނުކަން މި ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. ވަރަށް ބޮޑު މަސައްކަތެއް ގާތްގަނޑަކަށް ދެމަސް ތެރޭގަ މި ނިމުނީ. ދެން އަސްލު ބޮޑަށް މި މަސައްކަތުގެ ސްޕީޑު މިހާ ބޮޑަށް އަވަސްވެގެން މި ދިޔައީ ހަމަ މި ދުވަސްކޮޅަކީ ކޮވިޑުގެ ކަންތަކާ ހަމަ ގިނަ ރިސޯޓްތަކުގަ މަސައްކަތް ކުރާ ކުދިން ރަށުގަ ތިބި ދުވަސްކޮޅަކަށް ވުން. ދެން ހަމަ ލަންދުއަކީ ހަމަ ޒުވާނުން ވަރަށް ގުޅިގެން މަސައްކަތް ކުރާ މިކަހަލަ ކަންތައްތަކުގަ ހަމަ ވަރަށް އިސްނަގައިގެން އުޅޭ ބައެއް އުޅޭ ޒުވާން ރަށެއް އެ ރަށަކީ. އަދި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ހާއްސަ ގޮތެއްގަ ޓީވީ ޕްރޮގްރާމްތައް ގެނެސްދިނުމަށް ވަރަށް ހިތްގައިމު ސަރަހައްދެއް މި. ޓީވީއެމްގެ ހިތްފަސޭހަ ޕްރޮގްރާމް ޝޫޓުކޮށްލަން ހަމަ މީ ހަމަ އަޅުގަނޑު ދަންނަވާނީ މިހާރަށް ބަލާއިރުގަ ހަމަ އެއްވަނާގެ ސަރަހައްދެކޭ. ޕްރޮޑިއުސަރ ސޭމްއަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ ހަމަ ޕްރެޒެންޓާ ސައިފާ އެކީގަ އައިސް މިތަނުގަ ހިތްފަސޭހަ ޕްރޮގްރާމެއް ހަމަ ޝޫޓުކޮށްލާ މިތަނުގެ ހިތްގައިމުކަން ރާއްޖޭގެ ކަންކޮޅުތަކަށް ދައްކާލަން ހަމަ ވަރަށް ފުރިހަމަ ތަނަކަށް މިތަން ވެގެންދާނެ. އާދެ، ވަށައިގެންވާ ބުރެވި ގަސްތަކާ މިތާ މި ފެންގަނޑާ ކުޅިޔާ މިއާ އެކީގަ މި ސަރަހައްދުގެ ހިތްގައިމުކަން ވަރަށް ބޮޑަށް ފުރިހަމަވެ އިތުރުވެގެން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެނުއަރީ 1ގަ މިތަން ހުޅުވި ހިސާބުން ފެށިގެން ވަރަށް ގިނަ އަދަދެއްގެ މީހުން މިތަނަށް ޒިޔާރަތް ކުރަމުން އެބަދޭ. ގާތްގަނޑަކަށް ހަމަ ކޮންމެ ދުވަހެއްގަ 100 މަތީގަ އަދަދަކަށް މީހުން މި ރަށަށް ޒިޔާރަތް ކުރަމުން ދާކަން ފާހަގަކޮށްލަން. މީގެ ކުރީގަ މި ރަށަށް ޒިޔާރަތްކުރި މީހުން ޒިޔާރަތް ކުރަމުން ދިޔަ އަދަދެއް ނޫން. ހަމަ ހާއްސަ ގޮތެއްގަ މިތަން ބަލާލުމަށްޓަކާ ދެކިލުމަށްޓަކާ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން މީހުން ޒިޔާރަތް ކުރަމުން ދާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. މިތަނުން ހަމަ ވަދެގެން ދާއިރު ނުވަތަ މި ބުރިޖަށް އަރައިގެން ދާއިރުގަ އަތުޖެހިފަ ވަރަށް ކައިރީގަ ހުރި ހެދިފަ މިހިރަ ގަސްތަކާ ފެންގަނޑާ އަދި ހަމައެއާއެކީގަ ދިވެހި ރުއްތަކާ އެކީގަ އެންމެ ބޮޑު ހިތްގައިމުކަމެއް ނުވަތަ ހިތްހަމަޖެހުމެއް ހިތަށް ލިބިގެންދާ އެއް ސަބަބަކަށް ވެގެންދަނީ ގޮނޑުދޮށުން މިއިވޭ ރާޅުގެ ހިތްގައިމު ގުދުރަތީ އަޑާ އެކީގަ ހަމަ ހިތަށް ހަގީގަތުގައި ވަރަށް ބޮޑު އުފާވެރިކަމެއް އަންނަމުންދާކަން ފާހަގަކޮށްލަން. ވަރަށް ރަނގަޅަށް ހަމަ ވިސްނުންތެރިކަމާއެކީ ކޮށްފައި މަސައްކަތް ގޮތުގަ ފާހަގަކޮށްލަން ޖެހެނީ. ދުރަށް ވަރަށް ބޮޑަށް ޕްލޭން ކުރެވިގެން މި މަސައްކަތް ކުރެވިފަނީ. ޕާކުތެރެއަށް ކުނި ނޭޅުމަށް މިތަނަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް ހަނދާންކޮށްދީ ބޯޑުތައް ޖެހިފަނީ. މި މަސައްކަތް ކުރިއަށް ދިޔައިރުގަ އަޅުގަނޑަށް ހަމަ ފެނިގެންދިޔަ ހެނދުނުން ފެށިގެން މަސައްކަތް ނިމުމަށްޓަކާ ހާއްސަ ގޮތެއްގަ ރޭގަނޑު ހަމަ ހޭލާ ތިބެގެން މި މަސައްކަތް ވަރަށް ބޮޑަށް ހަމަ ބައިވެރި. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑަށް ހަމަ ޒުވާނުންގެ ވަރަށް ބޮޑު ދައުރެއް މި މަސައްކަތުގަ އޮތްކަން އެއީ އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ. ކެޕްޓަން ޒައިދުވެސް ފާހަގަކުރި ގޮތަށް ކޮވިޑާ ގުޅިގެން ވަރަށް ގިނަ ޒުވާނުން ރަށުގަ ތިބެން ފުރުސަތު ލިބުމަކީ މަސައްކަތަށް ލިބުނު ވަރަށް ބޮޑު ހިތްވަރެއް ނުވަތަ ބާރެއްގެ ގޮތުގަ ފާހަގަކުރަމުން. އާދެ، މިހާރު އަޅުގަނޑަށް ވަދެވިފަ މީނީ ފަހި ވެނީގަ. އަޅުގަނޑާ އެކީގަ ޝިވާ ހަމަ ފާހަގަކޮށްލަން ފުރަތަމަ ދުވަހުން ފެށިގެން މަސައްކަތް ނިމުމާ ހިސާބަށް ވަރަށް ބުރަކޮށް ހަމަ ވަރަށް ގިނަ ވަގުތު މިކަމަށް ހޭދަކުރި ޒުވާނެއް ގޮތަށް ފާހަގަކުރަން. ދެން ވާވު އަތޮޅު ކެޔޮދޫން އުފަން. އެހެންނަމަވެސް މިހާރު ދެން އަޅުގަނޑުމެންގެ ޒުވާނެއް ހަމަ އަޅުގަނޑުމެން ފާހަގަކުރަނީ ހަމަ ލަންދޫގެ ޒުވާނެއްގެ ގޮތަށް ފާހަގަކުރަން ޖެހެނީ. ހަމަ މި ވަރަށް ދިވެހިވަންތަކޮށް ޝިވާ އަޅުގަނޑުމެން މި ފެންނަނީ ހަމަ ގޮނޑިތަކަށް ބެލިޔަސް އަދި މޭޒަށް ބެލިކަމުގަ ވީނަމަވެސް އުނދޯއްޔަށް ބެލިކަމުގަ ވީނަމަވެސް ވަރަށް ދިވެހިވަންތަ ގޮތަކަށް ފަރުމާ ކުރެވިގެން އައީ. އަޅުގަނޑު ހިތުން އެންމެ ބޮޑު ކަމަކީ ހަމަ ޒުވާނުން މި ބައިވެރިވުން މި ދެމަސް ދުވަހުގެ ތެރޭގަ މި މަސައްކަތް ނިންމުން މީ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވުނު ކަމެއް. މި ހުރިހާ ޒުވާނުންގެ އެއްބާރުލުމާ އެއްބައިވަންތަކަން ދައްކުވައިދޭ ކަމެއް މި. ކިހާ ވަރަކަށް ޒުވާނުންގެ ބައިވެރިވުން މިކަމުގެ ތެރޭގަ ލިބިގެން ދިޔަކަން؟ ރަށުގެ ގާތްގަނޑަކަށް 90 ޕަސެންޓެއްހާ ޒުވާނުން ވާހަކަ މިކަމުގަ އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ލިބުން. މީގަ ޝިވާ ތި ފާހަގަކުރި 90 ޕަސެންޓް އަޅުގަނޑު ހިތުން އެއީ ހަމަ ޑައިރެކްޓް އެހާ ވަރަށް ބައިވެރިވިއިރުގަ މި ރަށުން ބޭރުގަ ތިބި ޒުވާނުން ހަމަ ބަރާބަރަށް މަސައްކަތުގެ އަޕްޑޭޓު ބަލާ، ހިތްވަރުދީ، ހާއްސަ ގޮތެއްގަ މާލީ ގޮތުން އެހީތެރިކަން ދެވެން ތިބި ފަރާތްތައް ހަމަ އެ އެހީތެރިކަން ވެސް ހަމަ ފޯރުކޮށްދެމުން ކަންނޭނގެ ދިޔައީ. މަސައްކަތް ކުރަމުން ދިޔައިރުގަ އެންމެ ބޮޑު ހިތްވަރަކަށް ވީ ކޮން ކަމެއް؟ އެންމެ ބޮޑު ހިތްވަރަކަށްވީ އަންހެން ބޭފުޅުންގެ، އަންހެން ކަނބަލުންގެ އެއްބާރުލުން. މިސާލަކަށް ބަލާނަމަ ސައި، ކޮންމެ ގަޑިއަކު ސައި ގެނެސް އަޅުގަނޑުމެންނަށް ދިނުން. ދެން މެންދުރުގެ ކެއުމާ މާނައަކީ މި ކޮންމެ ސިފައެއްގަ ހަމަ އެބައެއްގެ ދައުރު ހަމަ ވަރަށް ފުރިހަމައަށް އެންމެން ވެސް އަދާކުރި ވަރަށް ބޮޑު ކޮމިޓްމަންޓެއް، ވަރަށް ބޮޑު ބައިވެރިވުމަކާ އެކީގައި މިހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ ދެމަހެއްހާ ދުވަހުގެ ތެރޭގަ މަސައްކަތް ނިމިގެން މިދިޔަ. އެހެންނު. އަޅުގަނޑު ހިތުން ހަމަ މި ސަރަހައްދަކީ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލި ހަމަ ހިތްފަސޭހަ ޕްރޮގްރާމް ޝޫޓުކޮށްލަން މީ ހަމަ ވަރަށް ހިތްފަސޭހަ ސަރަހައްދެކޭ. އަޅުގަނޑު ހިތުން ހަމަ މިހާރު މޯނިން ޝޯއެއް ބަލާއިރުގަ އެންމެ ރަނގަޅު އެންމެ ގިނަ ބަޔަކު ބަލާ އެއް މޯނިން ޝޯއަކަށް ވެގެން މިދަނީ ރާއްޖެ ޓީވީ މޯނިން ޝޯ. އާމިރު، އަޅުގަނޑު ހަމަ ހީވަނީ މި މޯނިން ޝޯގެ ސެގްމެންޓެއް ނަގާލަން ނޫނިއްޔާ މޯނިން ޝޯ އެއްކޮށް ހަމަ ޝޫޓުކޮށްލަން ވެސް ހަމަ ވަރަށް ރަނގަޅު ސަރަހައްދެއް ކަންނޭނގެ. މި ކަހަލަ ސަރަހައްދެއްގަ ޝޯ ނަގާލީމަ ހަމަ އެ ލިބޭ އުފާވެރިކަމާ ހިތްހަމަޖެހުމާ، ބަލާ މީހާގެ ހިތަށް އެ ލިބޭ ހިތްހަމަޖެހުން ވަރަށް ބޮޑުވާނެ. އަޅުގަނޑުމެން ހަމަ ދައުވަތު އަރުވަން އިނގޭތޯ ހަމަ ރާއްޖެ ޓީވީގެ މޯނިން ޝޯ މިތަނުގަ މި ސަރަހައްދުގެ ތެރޭގަ ހަމަ އެ ޝޯ ނަގާލުން ހަމަ ވަރަށް ހިތްގައިމު ކަމަކަށް ވެގެންދާނެ. މި ފަރުމާއަކީ ވެސް އަޅުގަނޑު ހިތުން ހަމަ ވަރަށް ހިތްގައިމު ފަރުމާއެއްގެ ގޮތުގަ މިތަން ފާހަގަކުރަން ޖެހެނީ. މި ފަރުމާ ކުރުމުގަ ވެސް ހަމަ ލަންދޫގެ ޒުވާނުންގެ ހަމަ އިސްނެގުން ނޫނީ ޒުވާނުންގެ ތެރޭގަ ތިބި ހުރި ޒުވާނުންގެ ހިޔާލުތައް އެއްކޮށްގެން ހަދާފައި ތަނެއް. ހާއްސަ ގޮތެއްގަ ރިސޯޓްތަކުގަ މަސައްކަތްކުރި ޒުވާނުންގެ ވަރަށް ބޮޑު އިންޕުޓެއް މިކަމުގަ ލިބިގެން ދިޔަކަން ހަމަ ފާހަގަކޮށްލަން. މި ދެފަރާތަށް ބަލާއިރުގަ ހަމަ އަޅުގަނޑު ހިތުން ހަމަ މި އުނދޯލިގެ އަދި ނެތްކަމުގަ ވީނަމަވެސް ހަމައެކަނި ޕްލެޓްފޯމެއް އޮތްނަމަވެސް ހަމަ ޒިޔާރަތްކޮށްލަން ވަރަށް ރީތި ވަރަށް ހިތްގައިމު ސަރަހައްދެއް. އެހެންނަމަވެސް އުނދޯލިގެޔާ އެކީގަ ނޫނީ އުނދޯލި ވައްޗާ އެކީގަ އަދި މި ހަމަ ދިވެހިވަންތަ ގޮނޑިތަކާ އެކީގަ މިތަނުގެ ފުރިހަމަކަން އަޅުގަނޑު ހިތުން ހަމަ މި ދުވަހެއްގެ އެއްކޮށް ހެނދުނުން ފެށިގެން ހަމަ މުޅި ދުވަހެއް ހޭދަކޮށްލަން މިތަނަކީ ހަމަ ފޫހިކަމެއް ނެތި މިތަނުގަ ހަމަ ތިބެވޭނެ ކަމާ ދޭތެރޭގަ އަޅުގަނޑު ހަމަ ޝައްކެއް ނުކުރަން. ބަހާރެ ހަމަ ވަރަށް ގިނަ ވަގުތު މަސައްކަތުގަ މި އުޅުނު ޒުވާން ކުދިން ގޮވައި. އަޅުގަނޑު ހިތުން މި މަސައްކަތުގަ މި ފުރަތަމަ ދުވަހުން ފެށިގެން އުޅުނު މި ޒުވާނުންގެ ތެރޭގަ އެންމެ ހަރު މީހެއްގެ ގޮތުގަ ޑޭ ވަންނުން ފެށިގެން ނިމުމާ ހިސާބުން ހަރަކާތްތެރިވި އެއްފަރާތަކަށް ވެގެންދާނެ ބަހާރެ. އަދި މިތަނުގެ ފަރުމާކުރުން، މިތަނަށް ޒިޔާރަތްކުރާ ވަރަށް ގިނަ ފަރާތްތަކުން ވެސް ހަމަ ފާހަގަކުރާ ކަމެއް މިތަނުގެ މި ފަރުމާކުރެވިފައި އޮތް ގޮތްވެސް ވަރަށް ފުރިހަމައޭ. ބަހާރެ ކިހިނެއްބާ މި ކޮންސެޕްޓު މި ފަރުމާކޮށްފަ މިއޮތީ ހަމަ ވަރަށް ތަފާތު. އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ހަމަ ރަށްރަށުން އެބަ ފެނޭ ނޭޗަ ޕާކުތައް. އެހެންނަމަވެސް އެތަންތަނާ މިތަން ހަމަ ފަރުމާކޮށްފައި ގޮތްވެސް ހަމަ ވަރަށް ބޮޑަށް ތަފާތުކަމެއް ފެނޭ. ފަރުމާ ކުރުމަކަށް އަޅުގަނޑުމެން ނުބަލަން، ހަމަ އެއްވެސް ވަރެއް ކުރެހުމެއް އެއްޗެއް ނުބަލަން. އަޅުގަނޑުމެން ހަމަ ސިކުނޑި މީގެ ތެރެއަށް ވައްދައިގެން ހަމަ ތިބުނާ އެންމެ ބެލުންތެރިންނަށް ނޫނިއްޔާ މިތަނަށް ޒިޔާރަތް ކުރާ މީހުންނަށް އެންމެ ރީތިވާނީ ކޮން ގޮތެއްތޯ ވިސްނާފަ އެގޮތަށް މި ފަރުމާ ކުރެވިފަ މިހިރީ. ވަކި ކުރެހުމަކަށް ވަކި ބަލައިގެން ނޫން. ދެން ހާއްސަކޮށް ހަމަ ފާހަގަކޮށްލާނަން މި ފަރުމާ ނޫނިއްޔާ މި ޑިޒައިން މިތަނަށް ގެނެވިފަ މި އިންނަނީ ހަގީގަތުގަ އަހަރުމެންގެ ޗެއާ ދެއްވި އެ ކަމަނާ ލަފަޔަށް. ދެން ތަނެއް ނިންމުމުގެ ކުރިންގަ ފުރަތަމަ ފެށުމުގެ ކުރިން އަހަރުމެން ވާހަކަ ދައްކަނީ ތިން މީހުން މަޝްވަރާ ކުރަނީ ކޮން ގޮތަކަށްތޯ މިތަން ބާންދާނީ. ދެން އެގޮތުގެ މަތިން ތިން މީހުން ޑިސްކަސް ކޮށްފަ ވާއެކީ އެގޮތަކަށް މި ފަރުމާ މިހިރީ ކުރެވިފަ އަސްލު. ވަކި ކުރެހުމަކަށް ވާއެކީ ބަލައިގެން ނޫން. ދެން އަޅުގަނޑު ހިތުން ވަރަށް ދިވެހިވަންތަ ގޮތަކަށް މި އުނދޯލިގެތަކާ މި ގޮނޑިތަކަށް ބެލިކަމުގަ ވިޔަސް ދެން މާހައުލުގެ މިކަމާ އެކީގަ މި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބި ރައްޔިތުންނަށް މިތަނަށް އަންނަން އަޅުގަނޑު ހިތުން ހަމަ ވަރަށް އޯޕަން އިންވިޓޭޝަނެއް ކަންނޭނގެ އޮތީ. ދެން އަޅުގަނޑު އަސްލު ވަރަށް މިވަގުތު ބުނެލާނަން ހަމަ ވަރަށް އުފާވޭ ހަގީގަތުގަ ޒުވާނުންނާއެކު މި މަސައްކަތް ކުރަން ފުރުސަތު ލިބުނީތީ ވެސް. ދެން މީގެ ކުރިން އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ޒުވާނުންނާއެކު މިފަދަ މަސައްކަތެއް ކުރެވިދާނެ ކަމަކަށް. އެހެން ނަމަވެސް، މިއަދު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖިއްޔާ މިއަށްވުރެން ބޮޑު މަސައްކަތެއް ވެސް ޒުވާނުންނާއެކު ކުރެވިދާނެކަން އަޅުގަނޑު ގަބޫލު ކުރަން. އެ ފުރަތަމަ އަޅުގަނޑު މިތަނަށް އައިސް މަސައްކަތް ކުރަން ފެށީ ހަމަ ހައެއްކަ ކުދިން ފެންނަމުން ދިޔަ މިތާ އެތެރެ. އެހެން ނަމަވެސް، މި ތަން ތަނެއްގެ ގޮތުގަ ތަރައްގީވަމުން ދާން ފެށި ކުދިންގެ ހިތުގަ މި ޝުޢޫރު ނޫނީ މި ޝައުގުވެރިކަން ބޮޑުވެ ހަމަ ގާތްގަނޑަކަށް ރަށުގެ މުޅި ރައްޔިތުންހެން ބުނާހެން މީގަ ޝާމިލްވާ ގޮތަށް މަސައްކަތް ކުރެވުނީތީ އަޅުގަނޑު އަސްލު ވަރަށް އުފާވޭ. އަޅުގަނޑު ހިތުން މުޅި މަސައްކަތަށް ބަލާއިރުގަ މިތަނުގެ ރީތިކަމަށްވުރެން ހަގީގަތުގަ އެންމެ ރީތިކަމަކީ ޒުވާނުން މި މަސައްކަތް ކުރުން، ޒުވާނުންގެ ބަދަހިކަން، މުޅި ރަށުގެ ރައްޔިތުންގެ ބައިވެރިވުން ހޯދައިގެން ޒީރޯ ބަޖެޓަކުން ފެށި މަސައްކަތް. ހަގީގަތުގަ މި މަސައްކަތް މި ނިންމާލީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ، ރަށުގެ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެކީގަ، އަދި ބައިވެރިވުމާ އެކީގަ. މީ މީގެ އެންމެ ބޮޑު ހިތްހަމަޖެހުމެއް ގޮތުގަ ފާހަގަކުރަނީ. އަޅުގަނޑު ވަރަށް ގިނަ ރަށްރަށަށް ރާއްޖޭގެ ހަމަ ޒިޔާރަތްކޮށް، ވަރަށް މަދުވާނެ އަޅުގަނޑަށް ޒިޔާރަތް ނުކުރެވޭ ރަށެއް. ދެން ކަންދިމާކުރި ގޮތުން އަޅުގަނޑުގެ އުފަން ރަށް، އަޅުގަނޑު އެންމެ ލޯބިވާ އަޅުގަނޑުގެ ރަށް މީ. އެހެންވީމަ ދެން ތަންކޮޅެއް ބޮޑަށް ހަމަ އަޅުގަނޑުގެ ހިތުގަ މި ރަށަށް ހަމަ ލޯބި ބޮޑުވާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބި އަޅުގަނޑުގެ ރައްޓެހިންނަށް، އަޅުގަނޑުގެ ކޮލީގުންނަށް، އަދި އަޅުގަނޑުގެ މަސައްކަތުގެ މާހައުލުގަ ބައްދަލުވެފަ ތިބި ފަރާތްތަކަށް ވެސް ލަންދުއަށް ޒިޔާރަތް ކޮށްލާށޭ. 2021 ވަނަ އަހަރުގެ ކަލަންޑަރުގެ ކޮންމެސް އެއް ވީކެންޑެއް، ކޮންމެސް އެއް ދުވަހެއް މިރަށަށް ޒިޔާރަތްކޮށްލަން މިހާރުން ފެށިގެން ޕްލޭންކޮށް ތާވަލްކޮށްލާށޭ. މީކީ ރިގްރެޓަކަށް ނުވާނެ. މިރަށަށް ޒިޔާރަތްކޮށް ނަގާލެވޭ ތާރީހީ ފޮޓޯއަކީ، ކުޅިދޮށު ޕާކުގަ ނަގާލެވޭ ތާރީހީ ފޮޓޯއަކީ ހިތްހަމަޖެހޭ، އޭގެ ސަބަބުން އުފާވެރިކަން ހިތަށް ލިބިގެންދާނެ ފޮޓޯއެއް ކަމަށް އަޅުގަނޑު ހަމަ ޝައްކެއް ނުކުރަން. އެހެންވީމަ ވަރަށް އޯޕަން އިންވިޓޭޝަނެއް ލަންދޫ ޒުވާނުންގެ ފަރާތުން، ލަންދޫ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑު ވެސް ހަމަ ހުރިހާ ބޭފުޅުންނަށް މި ދެނީ ވަރަށް އޯޕަން އިންވިޓޭޝަނެއް. 2021ގަ ލަންދުއަށް ޒިޔާރަތްކޮށްލަންވާނެ. ވަރަށް ފުރިހަމަ ތަނެއް ނޫންތޯ؟